묵독보다 낭독이 치매 예방과 우울증 완화에 훨씬 더 좋다는 사실 알고 계시나요? 내가 낸 소리가 귀를 통해서 뇌를 한 번 더 자극하기 때문입니다. 심야 라디오 DJ처럼 낭독하는 방법. 첫째, 한 호흡으로 묶어서 읽으세요. 둘째, 문장 끝에서 숨을 뚝 끊지 마세요. 셋째, 감동적인 문장을 읽은 뒤에는 반드시 1, 2초 정도 멈춰주세요.